బాలీవుడ్ స్టార్ హీరో రానా దగ్గుపాటి, కాలీవుడ్ సెన్సేషనల్ మ్యూజిక్ డైరెక్టర్ అనిరుద్ రవిచంద్రన్ కొన్నాళ్లుగా ఎక్కడ చూసినా ఇద్దరు జోడీగా కనిపిస్తున్నారు. మహా అయితే ఏముంటుందిలే మూవీ సిట్టింగ్స్ అనుకున్నారంతా. కానీ ఎవ్వరు ఊహించని షాక్ ఇచ్చారు, సరికొత్తగా ఆలోచించారు. ఆ డీటెయిల్స్ ఏంటో చూసేద్దాం. లాంగ్వేజెస్తో సంబంధం లేదు, ఇప్పుడు పాన్ ఇండియా హీరోగా దూసుకుపోతున్నాడు రానా. తెలుగు, తమిళం, హిందీ, మలయాళీ మూవీస్లో రానా నటిస్తున్నాడు. బాలీవుడ్లో రానా రేంజే వేరు. అటు తమిళంలో ఆరంభం మూవీతో అడుగుపెట్టిన రానా ప్రస్తుతం సూపర్ స్టార్ రజనీకాంత్ వెట్టాయన్లో విలన్గా నటిస్తున్నాడు. భారీ బడ్జెట్తో పాన్ ఇండియా ప్రాజెక్ట్గా రాబోతున్న ఈ మూవీపై భారీ అంచనాలే ఉన్నాయి. మరోవైపు రజనీకాంత్, లోకేష్ కనకరాజు కాంబోలో వస్తున్న కూలీలోనూ నటిస్తున్నాడు. ఈ రెండు సినిమాలకి అనిరుద్ మ్యూజిక్ డైరెక్టర్. వీటితో పాటు రానా నాయుడు సీజన్ 2లోనూ నటిస్తున్నాడు. ఇక యంగ్ మ్యూజిక్ సెన్సేషన్ అనిరుద్ గురించి కూడా ప్రత్యేకంగా చెప్పుకోవాల్సిన అవసరం లేదు. కాలీవుడ్ టు బాలీవుడ్, నయా టాలీవుడ్ దుమ్ము లేపేస్తున్నాడు. త్వరలో దేవరతో టాలీవుడ్లో బిగ్గెస్ట్ బ్లాక్ బస్టర్ అందుకోవాలి అనే ప్రయత్నంలో ఉన్నాడు. మూవీస్ సంగతి పక్కన పెడితే ఆ మధ్య రానా, అనిరుద్ కలిసి దిగిన ఫోటో వైరల్ అయింది. ఈ పిక్ని మాజీ UFC ఫైటర్ ఆంటోనీ ట్విట్టర్లో Xలో పోస్ట్ చేశారు. ముగ్గురు కలిసి గ్లోబల్ వెంచర్ ప్రమోషన్స్లో భాగం కాబోతున్నారు అని అనుకున్నారంతా. కానీ అసలు విషయం అది కాదు అంటూ క్లారిటీ ఇచ్చేశారు ఇద్దరు మిత్రులు. రానా, అనిరుద్ హర్షవడ్లమూడితో కలిసి కొత్తగా బిజినెస్లోకి దిగారు. మెక్సికోలో తయారయ్యే లోకా అనే టెకీలా డ్రింక్ని ప్రపంచవ్యాప్తంగా మార్కెట్ చేస్తున్నారు. తయారీ కేంద్రం అక్కడ మాత్రమే ఉంది. ఇప్పటికే అమెరికాలో ఈ టెకీలా బ్రాండ్ని మార్కెట్లోకి ఇంట్రడ్యూస్ చేశారు. త్వరలోనే భారతీయ మార్కెట్లోకి కూడా ఇది రాబోతోంది అని టాక్. ఈ వ్యాపారంలోనే రానా, అనిరుద్ భాగస్వాములు అన్నమాట. ఇప్పటికే వీళ్ళిద్దరూ మెక్సికోలో ఉన్న టెకీలా డ్రింక్ తయారీ కేంద్రానికి వెళ్ళి మొత్తం పరిశీలించి వివరాలు తెలుసుకుని వచ్చారు. అనేక రైతులతో కూడా మాట్లాడారు. ఎందుకంటే ఆగావే అనే మొక్కల్ని కట్ చేసి టెకీలా డ్రింక్ తయారు చేస్తారు. ఆ సాగుని ఎలా చేస్తారు, ఆ మొక్క కాండంతో ఈ డ్రింక్ ఎలా తయారు చేస్తారు అనేది ప్రత్యక్షంగా పరిశీలించారు. ఈ పర్యటన మంచి అనుభూతిని ఇచ్చిందంటూ రానా తన సోషల్ మీడియా అకౌంట్లో షేర్ చేశాడు. అక్కడ దిగిన పిక్స్ కూడా ఇన్స్టాగ్రామ్లో షేర్ చేశాడు. ఇప్పటికే రానా ఓవైపు మూవీస్తో బిజీగా ఉండటమే కాదు, పలు వ్యాపారాల్లో భాగమయ్యాడు. ఇప్పుడు మ్యూజిక్ డైరెక్టర్ అండ్ ఫ్రెండ్ అనిరుద్తో కలిసి టెకీలా డ్రింక్ బిజినెస్ ప్రారంభించారు. ఇప్పటికే ఈ బ్రాండ్ ప్రమోషన్ స్టార్ట్ చేసిన రానా, అనిరుద్ భారతీయ మార్కెట్లోకి ఎప్పుడు తీసుకొస్తారో చూడాలి. From the minds of two superstars, welcome to the world of Loca tequila. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.